อาตนาโดนิณท่องอาญาชาวเศรษฐีก็จะได้กันท่องตัวอย่างคนเสกโกกุณิตะกุลาสันตัวเย่ณท่องเศรษฐีกุณิมาละตะเสกโกเย่มาในใดในตาจีบอยู่ในขยายโมกุมิวนาวไปป้ามาเลี้ยงจ้องได้ประวงธรรมมันเดือดเดือนเสียงจิบะปิโลอัติโมกุมิวตี นี่เสียอย่างนี้เพื่อเราพิมพ์เอาเยอะเพื่อนี่โมกุมิวดูมิวดามยาสุบังสิ่งจิบะอดีตมาปูซาทูนมาตะเบนขันนาไหนฮะจะอัตโตเสียระนาโกชาบุยเจนอาจารย์อภัยนิตยาดิตนาโต โยกับบางคนที่เหี้ยบยังเป็นยังกาลังกระโดดดีดูกระดานนี่เขื่อนกระโดดลงกับหิดายานาทอนโมมากรุณิกาตัดตาโยนาทวินียะมีอาจว่าตัดวายฉันนาสีบาลุลาดงดากงบงคาเดจิ นาจามีญาจินสินโนมญาพยาดีกัปปโกติหิปิกริกวาอเยตเวตินชาโดจินโนแลอัปเปเมยันยีตเวไดตาพอพยาจินหามะสวนไหนมาโดกาลังเลอะตินเชดิณีกวาสีจาโนกาลัปปะโน โลกาหิดายาตัตตาโลกาอิอโจสีบวะอโลกาอดีตโกเรานิองค์สาอัตเถฉิเลอิงาเมตตาจีมาตมีตานินตถาสนีสัญญีหุเจติฐะเวงาตะอสุอลงแคยินโตมุโรโกกรณโตพยาพิยันยีตันจูโกอัธุโตมุยาติภิภิ เคระนเลชิเมลุอะตะสงละเยนะลุงไสวันกุโรอิเปมัญญินโตกะโดมวะดานังจิงทัมมะสวายอดโตมุกะยะชาลิภิมหากรุณีกะตะตะตะวะมะยินเวตากะตุตะนาฉิกขิมากรุณาสิงภิโตมุโตตะตะนะตะตะวินิยะมะสวาตะตะวะอิ ฉันนาสีบาลโลลาดองดากงบองคาเดพินาธานิญาทุชินโนมญะพยาอานโมโยติปยองปยอมังโกลโยยิกระโรโยจูชิโคจินติอัตถเววะดุสินสิมะตุยผิดบาเสดดี เชรนาโกชาบุยเจนอปัยนิเชรนาสุราลูรีเยสิ่งนั้นลงมานิชัยเจนนับเผยผิดเลยอายามโยกูชินยมบีโรขอสุราผิดโลกาลูรีฮาตัมโมทาบีอเมียตโน ญาญญ์นูนูต้องปิ้วจ่าเลยเต็งซี้จ่าเลยโลลาจ่าเลยตองจ่าเลยสุดะอย่าริฮาเยรณาลูกขอไล่ถ่าเว่ผิดอธุทะเพียงญามานักงานมาเยรณาลูกต้องเนี่ยสกะลุงนี่จี้มั้ยสรุษิงลอกีเนี่ยปัดเตลาลุษิง เจ้าเมียเยรนาช่วยเยรนางูเยรนาสัตว์ที่เช่นแล้วก็มาตั้งมือชีบีหลุดไรหลุดไรเมียนู้ได้ยาดีกว่าเยรนาลูกขอจ้าผิด
Tarin lalus lah, mahabu. Duri ha, bibiru jinwe pafwa tadbi ya nare kamale. Tayerana, tabi yerana, si, tungju chabyan. Pajang tadbi gu yerana lu khoja dalese. Mwipalare tadbi gu chibiro. Bibaru ye, nalong saywan. Ejam mugu yashi napsen. Sinalo ejam biro. Tadami go chishu niare biva deha. Amyantanu, myantanu akoyare ane ejamu pitoja. Tayerana, tamirana. Taru yoyi, tita mida, yeji chamya. Tabau jaga, biva do one. Nyin saran ni lu. Tadami go chi biro. Bibari ha. Signalo e jambu go yashi jaro. Rateizane di di sore. Joshun champion mu. Muriyo mu go yashi na fi doja. Tadami go le yerana fi. Yamalu miuri ga. Mayu cha na fi. Shikhe ga solution. Tereisane re maleve. Nandong Dongwe, Shirunga, Shimayindi, Amyantanu Shikha Jare, Semyengu Lewe, Yerana Apshe, Mata Jare, Lulogama, Sise Osa, Chanda Zonglu, Manodha Dukha Lu, Suretheme, Amyantanu Chanda Dukha, Yashi Dukha, Satyavare Meme Apshete, Trusajavari minyashire yarana konamarema sinyarana minyarana asura pahara. Sinni minyi guleve misu yazari ga yarana apshe tamatha jare. Toto tute pyaunle lare jiginikhe maa sinha yarana apshe ka yuiliyo dhavi. Minha le yarana apshe ka yuiliyo dhavi po. Shilauni lere kamada doncha jara pshittu. Sinyarana miyarana lu tebiro ma doncha ro bubo. Ero yarana sure ya haleve. Lumyasu ka tamutha biro. Amyatanu shire kai kamada. Luriha yarana lu khojara pshittu. Debyanji vesuroshi. Purabhada vinturasini nene chire kama soye no. Hyandiyatanga. Vibiru kubeya. Puradama tanga guleve. Sharanalu khoja. Pajangle. Alumyanubwe kongdocho. Hyasure pukumya poma. Simane dhamma sura pora chinti. Simane damagu chintauma simane tanga sura pora chinti. Phyapobu sura le emidama kheyene po. Kajau, shiranalu khosuyare ache. Achau chenya ngam yoshire teme. Lualu sikwen zabiro. Amyantanu shire yagule shiranalu khoye. Phyapuanare kama. Duri aloha, yasavyagu, leo chimo shikhoja. Duri dhamaka, nanti vyamari haleve, yasavyagu, leo chimo shikhoja. Payama pshikhe, launoli muipalare chenga vene. Payama launo sore adine, vyamajiri ka sa. Phaya launo liu leo chimo shikhoge jale. Phaya launo liha poruin papure pukurain di jale me. Nyao ayyanku nyanna mubiro kona poha lanlo. So yapire kama noga jidikulo ngu chilaide. Tila tamari pienya. Yichen aashen ture taale pukur shila alo sura chiro. Dudare de magamu,
นั่นดีจะมาดีแต่ถ้าโลกะยึดคุลงมาได้ไหมพยาลองนี่พิจารณาได้ปารมีบงสวงอาริจามุลพยาลองนี่เนี่ยตาเรปุกุไม่ใช่ดีจะจังเอโกหามันจะมีโลกะตาสิทธาหามันจะมีโลกะตาติทธาหามันจะมีโลกะตางาหาโลกะเอข้าวยาชดเทพชดเอ อาโลกาเรชิมยาเดอาโลกาเรชิมันได้เดปุกุพิเดสุเรตกาตงงโอเยวันรับโยสุเกตแล้วพระเยรนาอาลองเลียปอเจงาเป็นเนยยศพยาลองโนลิโกแต่ถ้าโลกายิ่งจะคุลงอ่ะอดีญาสิเดลูนับจะมาตรวารีฮะพยาลองโนลิโกอุติบีโร เนี่ยมีหนูหนูสิคู่กันจ้าลูกสิตีกันจ้าสิวิชาวิปุจโฉมุขขันยาลูกโบราณเยรนาลูกทุสุลาพิจิตรพยาพิจิตรอะไรขามาเลยเว้ยยศวิญญาณสมมติอย่างกูนายุชาเลยปกุริฮะยศวิญญาณก็รวยลูกชาปกุยงจีกู้กันจะมีสิจารู้แต่จะมุ พยากรณ์ตอนนี้แต่เมียจะรู้กู้ก็จะรับเชื่อใจผู้ดมีตระหนักยศวิญญาณที่ด่าเลงงานกูเอกกู้ก็อยากเชื่อใจนาทีมีตระหนักเองเนี่ยผู้ดมีตระหนักว่ารันพยากรณ์เลยพี่กู้ก็อยากไม่ใช่รู้อารมณ์ก็ตีมาพิวแล้วรับเชื่อใจสิทธิ์กันได้ ดูได้ไงเมียจะรู้ท่าจอดอจ่อเยรนาลุสุเรนิยามพยาเยรนาตาเลยดูได้ไงเมียรู้รับเชื่อดูทุรุสุรตาเรนลาลุสเยรนาสุเรียหาตั้งบูจิมาเลยลูกีเนี่ยซีเซนีเนี่ยลูกีโอซาเรเนี่ยในสารุเมียลาอ๋อตั้งบูมีมาเลย หลังจากมุจิมาแล้วเนี่ยเป็นสิ่งที่กูสนุกไปหรอกยศวิญญาณกูปูโซจาระกูเวจาระเช่นนั้นจ้ะโบราณเอ็ดดัมโมฮาร์หลังจิมาระเช่นนั้นดัมโมจิมาระกูท้าวลุเชนเนี่ยโบราณเยรนาเบลุทิโรโซเกตในเช่นเดียวกันสิลูอัตุละตุนีเรปกูไม่ใช่ดีด้วยจ้ะ ที่เช่กูเท่าท้าลุเชนเนี่ยพยายามเยรนาเว้ยโดนเลยว่าท่านน่ะเลี้ยงเช่นเนี่ยก็ว่าจะได้บารมีพิเศษมาพยายามจะสู้สนะบ่บ่ถ้าพิเศษต่อจากก็ว่ามาดูเกวียนถ้าพิเศษต่อจากเลยเว้ยเยรนาโนมันตัดดับรีบบอกกันแต่แกบอกกันบารมีชีเรปุกุมาตาเลยยศวิญญาณกูพูดเกวียนยาจาระพิเศษได้ท่านจะมุที่เช่กูเท่าท้าลุเชนเนี่ยบูดาเยรนาเลย โบราณว่าเวนตุโรสินีฮะยศวิญญาณกูเยรนาอาชีพตั้งมาปีรอกูเกิดสิกาจาร์เลยยศวิญญาณหัวใจสมาร์เลยสมาร์เดียร์โรลีกูเลยเยรนาอาชีพตั้งมากูเกิดจาร์เลยยศวิญญาณเยสมาร์เดียร์โรดังไรน่ะเจนต้องลุกิริดาอาดวารีกงสินดวารีริยาตั้งอาริกูเลยเวเยรนาอาชีพกูเกิดสิกาจาร์ พระบาทเวเนฟเพียรเดียตังหาเลเวเยรนาพิเดโลบุคคลใดเยรนามีมานิชาเรปุกุรีปากูชาเวบีปากูตัมบูทายามเลยยาบุรายะสุมาลุยะแต่ยังซาตาลุสุเรจุนจุเอปิสิริชาจันสุซองบีโร ทุกจุดเด็ดไปสิ่งใดยาสิลาเรียกมาแต่ว่ามาฉันละเจ้าว่ามุเพราะว่าขี้อุปชัดนั่นเองข้ามาแต่ต้องแต่ดาบชัดนั่นเองเนี่ยนี่เสียสาเสียวเสียไม่จำมาไม่เสียว่ากูเสียลุสุเรเพราะว่าเอฟพูลงมุท้าวกูพิจิตรแต่ชายเรนารีเด็ดแต่มูสีเด็ด พระมียารุนีลารุสุเรจุนจุเอเยรนาปิสิริกูชาวุยจาระฮะตามันดูดารุเด็ด
ตัมโมจิละเดลูกเอ๋ยสวยงามมากเชิดเดตัวนี้อาตุรสินุเยชูจงกับชิเมสุยเพราะมีอารมณ์นิลารู้สุดเลยจนแบบพิสิริเดตัมโมหากันตาชิเดทีนี้ป้องนี่เดซีรีเนี่ยพยองเดามาเบอกันตาชิเดป้องแล้วเยรนาเบซีเอกันตาอกันตาดี ปีศาจอาการตาชี้ออกมาค่ะไปใส่กุ้งอาจารย์ด่าเลยว่ากันตาชี้เลยยันนับปีศาจกูไปใส่เนี่ยปกุฮะแต่บอกว่าแต่ขณะมันได้สมีอาจารย์นี่ด่าที่ยันนับปีศาจกูไปใส่กุ้งยาราพิษทุยยันนับปีศาจเอจูบอยู่เลยด่าเลยกันตาชี้เลยลูกเอ้ยลูก ดูเรื่องเมียเมียนูนูชาวบุญนี่จ้ะเลยตั้มโอจิมาเลยที่ยันนารีฮะชาดินเนี่ยยันนาลาลุสอดอกกิชูรังอาจีเนาะชาจามียันนารีเบียเมียนูนูชาบุยามาชาบุยจามีสุสานจามีทุกทุกเอริจเรตั้มโอจิมาเลยยันนารีชีเดเรสุรากุโรตติทาวุลวัดกู แล้วกี่จุดด้วยเยรนาดีเดตโมชีเดียกูไม่ยาไลฟูสโลชินปกติเยรนาเบสีไม่ยาเรปุกกะตุมยาลูต้องยังไงต้องวัชนายวัชชาจะไหนสาสุรามาลุ่มนายยงตาเช่นไปเรียนดูรสินุเยมยันยันนูนูอากูยงจีเดเยรนาเบสีมิโยกูไม่ยาไลฟูสโลยินตั้งเนียมา ทุกข์มีอยู่เนี่ยจงด้วยไหนเนี่ยสุรากูตัดดิชิจายามาพิจตัดดิเนี่ยตามเสียงเนี่ยเป็นกิจสมาเป็นพิจดูชาวบุญนี่เลยยันนารีฮะหลังสงฆ์ที่เรียกเขาเนี่ยยันนารีทุกภาษาเดนนี่ทะเลสุรากูยาบุรายสมัติยาโรดิโกติชินาเลบิโร มีวิโรยอดีญามเช่นชาติชาติใดเดเยรนาปิสีดีพาริสีดีเดเลสุระยศอบยากะตุโรอุสะคนเดียสุปิโรฮอดาเอริตุโรอุสะคนเดียสุระฮอดาเรนะเยรนาคนบาเบพิจิตรปอเอริมามีศอบยาฮอดาเรเยรนาคนบาสุระ ที่กันนี้ดูเรียนยันยันนูนูชาวเวนิจาร์เดเชรนาดีเดตัมโมชีเดพระเจ้าตัมโมชีดารุสุยตุนเนมาเย็บปีโรชายาเดตูฟอชาวยาเดเยรนาดีฮะฮอรีอริยตุโรเซนีมยันนูเดเชรนาคนมิวมชีเดปุกุฮะตามันดูเรียนนี่จาร์เดเยรนามิวเลยยาบุเขยเน เอเกวีดามยศพยาโหเรเชรนาเรกูไปสังทารเรปุกุบเชลุชินลอกีเยรนาสุระฮะอัลเวเรกูเนปไปสังเวียนยาสีตัวจะมาพิจเดเอรีเยรนาคนบาสุระกูมาตาบีโรลอกีเยรนาเรกูดาชายุมยามะกะเพราะว่าเยเยรนาลุคอยามะตัตตาตีละ ที่ริอุตตะปะสากะตุตตะสากะปัญญาสุเรที่เยรนาเรียวเลยเวดูเดดุยชาจายามาพิเดนุสุราบุตติทาจาบุรุวัดเดบุทีนี้มามะการีวัดเลงาจีตาตัวเรมันนิเสารจิกะแต่ด้านเนตจุนจุนปิสีที่ เพราะว่าเยรนาดีเนี่ยเป็นด้วยปีศาจเยรนาดีกูนั่นเช่นบีรพบยาตอนนี้เนาะคนนี้มหาเยรนาดีเยรนาคนบ้าสิเดมหาเยรนาอนุญาณุเวกาวเนี่ยเยรนาคนบ้าสิเดตัดท่าประเดี๋ยวตัดท่าสุดเลยลุยเย่ยินเนี่ยนั่งลงเนี่ยมาสิเดพี่ปอลาระเด กังไงจะกูอยู่จีนแล้วคันเนี่ยกูต้องมุ่งเล่าผู้สื่อวิชาเรื่องสุดเลยแต่ถ้าหาจะเก็บไปเรื่องยาสิบบาท
ปรมญาเยรณาကိုပိုင်ဆိုင်ထားတဲ့ပုဂ္ဂိုလ်ဟာတဘောမြတ်တာချမ်းသာဒုက္ခရနိုင်တာဖြစ်တယ်။တဏ္ဍာဆိုတဲ့ပရမญาတို့ကြီးကိုပိုင်ဆိုင်ထားပြီဆိုလို့ရှိရင်တော့တတံတရားလုံးချမ်းသာဒုက္ခရရမြတ်မကနိဗ္ဗာန်ထိအောင်ရောက်ရှိသွားနိုင်တယ်လို့သူတို့ဆိုတာပေါ့နော်။အဲ့ဒါကြောင့်မလို့တွင်းတွဲပရမญาကိုဒါမရှာဘဲနဲ့ကိုယ်ရင်ထဲကတဏ္ဍာဆိုတဲ့စွမ်းအားကိုလည်းညှင့်တင်ပေးဖ
ဘုရားဘာသာဝင်သူတော်စင်တွေမှာအခြေခံအပြည့်ရှိတယ်လို့ပြောအဲ့ဒီရှိနေတဲ့သရဟာသရတရားကိုယုံကြည်တယ်လို့မြန်မာတွေကပဒပြန်တယ်ယုံကြည်တယ်လို့တမန်အပြည့်ပြန်မယ်ဆိုလို့ရှိရင်ယုံတယ်ဆိုတာဟောလူပြောယုံတယ်ဒီလူပြောယုံတယ်ဆိုတဲ့ယုံမှုတွေလား လက္ခဏာတွေလားလို့ဆိုတယ်ဒီလိုဆိုလိုတာမဟုတ်ဘူးတရားဆိုတဲ့တဘာဝတရားဟာတတ္ထဟတိတထာဂတတဗောဓိဉ်လို့ဆိုတဲ့အတိုင်းမြတ်စွာဘုရားရဲ့အတိညာဉ်ကိုယုံကြည်တာတရားလို့ခေါ်တယ်မြတ်စွာဘုရားရဲ့ဖွင့်ဆိုချက်အတိပ္ပယယတတ္ထဟတိတထာဂတတဗောဓိတထာဂတတမြတ်စွာဘုရားရဲ့ဗောဓိ တပိညုတညံတော်ကြီးကိုတတ္တဟတိယုံကြည်တယ်မြတ်စွာဘုရားဟာလောကမှာအတိညာဉ်ရှိဆုံးပုဂ္ဂိုလ်ဖြစ်တယ်အမှန်တရားကိုထိုးထွင်းသိတယ်ဘုရားဖြစ်တယ်မြတ်စွာဘုရားရဲ့အဆုံးအမတရားတော်တွေဟာလုံးဝမှားယွင်းမှုမရှိဘူးဒါကြောင့်ဘုရားရဲ့အတိညာဉ်ကိုယုံကြည်တယ်ဆိုတဲ့ယုံကြည်မှုဟာနောက်ဆက်တွဲ တန်ဖိုးကြီးမားတဲ့ကုသိုလ်တရားတွေဖြစ်ပွားဖို့အတွက်အစပထမပဲဖြစ်တယ်နော်။လောကမှာလူတွေယုံကြည်တယ်ဆိုတာမျိုးမျိုးရှိတဲ့ထဲမှာဘုရားဝါသာဝင်တို့ရဲ့ယုံကြည်မှုဆိုဒီမှာမြတ်စွာဘုရားရဲ့အဆုံးအမကိုယုံကြည်တာဒါဖြစ်တယ်။မြတ်စွာဘုရားရဲ့အတိညာဉ်ကိုယုံကြည်တာဒါဖြစ်တယ်။တခြားဘာသာတွေရဲ့ယုံကြည်မှုကိုကြည့်မယ်ဆိုလို့ရှိရင်သူတို့မှလည်းယုံကြည်တယ်ဆိုတဲ့တရား သူတို့ယုံကြည်တာဘာယုံကြည်တာလို့ဆိုဖရာသခင်ရဲ့တကူတော်အနန္တတကူတော်ဆိုတာကိုယုံကြည်တာဖြစ်တယ်ဘုရားဝါသာဝင်တွေကတကူတော်ကိုယုံကြည်တာမဟုတ်ဘူးအတိညာဉ်ကိုယုံကြည်တာဒါပိဋကစာပေမှာဖရာရဲ့အစွမ်းတကူကိုယုံကြည်တယ်လို့ဘယ်နေရာမှာဖွင့်ဆိုထားတာမရှိဘူးယုံကြည်တယ်ဆိုတဲ့သရတရားသည် ယသောဗျာရဲ့အတိညာဉ်ကိုယုံကြည်တာဒါဖြစ်တယ်ဒီနေရာမှာစဉ်းစားကြည့်တကူယုံကြည်တာနဲ့အတိညာဉ်ယုံကြည်တာနောက်ဆက်တွဲဖြစ်ပေါ်လာနိုင်တဲ့အခြေအနေတွေဘယ်လိုရှိသလဲတကူနဲ့တကူမတူဘူးအတိညာဉ်ကိုယုံကြည်တယ်တကူကိုယုံကြည်တယ်အဲ့ဒီယုံကြည်မှုရဲ့နောက်ဆက်တွဲဖြစ်ပေါ်လာမယ့်အခြေအနေတွေကိုအလေးနဲ့ထားစဉ်းစားကြည့်တကူယုံကြည်တယ်ဆိုတဲ့ပုဂ္ဂိုလ်တွေဟာ တကူရှင်ရဲ့မမဲ့နေကိုမျောလင်းနေမှာသိကြတယ်ဘယ်တော့များတကူတော်နဲ့ငါမမမလဲလို့အစွမ်းတကူကိုယုံကြည်တဲ့ပုဂ္ဂိုလ်ကဘုရားသခင်ကမတော်မှုမဲ့နေကိုပဲမျောလင်းနေမှာပဲဖြစ်တယ်အဲ့ဒီကလေးကသူဟာဘုရားသခင်ရဲ့မလိန်နုံနုံမျောကိုပြီးတော့တကူတော်အနန္တကိုတန်တာနေမဲ့ပုဂ္ဂိုလ်မျိုးသားဖြစ်လာအေးအတိညာဉ်ကိုယုံကြည်တဲ့ပုဂ္ဂိုလ်ကြတော့ ဒီလိုအသိဉာဏ်ရှိတဲ့ပုဂ္ဂိုလ်ကဒါလုံးရမယ်လို့ပြောထားတယ်ဒါမလို့ရဘူးလို့ဆုံးမထားတယ်လုံးတင်တာနဲ့မလုံးတင်တာခွဲခြားဆုံးမထားတယ်အဲ့တော့မလုံးတင်တာဒိုလျှောင်ရမှာဖြစ်တယ်လုံးတင်တာကိုလုံးရမှာဖြစ်တယ်ဆိုကိုအားကိုကိုယ်တဲ့စိတ်တွေနဲ့မကောင်းတာတွေကိုရှောင်မလုံးတင်တာတွေကိုရှောင်လုံးတင်တာတွေကိုလုံးဆောင်ခြင်းဖြင့်ကောင်းကျိုးချမ်းသာတွေရနိုင်တယ်သူများအားကိုမှုဆိုတာမရှိတော့ အတ္တဟိအတ္တနောနာထောမိမိသီတာလေမိမိရဲ့ကိုယ်ွက်ရာဖြစ်တယ်ဆိုတဲ့ခံယူချက်နဲ့အပြည့်ဝကိုယ့်ကိုယ်ကိုယုံကြည်ပြီးတော့ကိုယ်အားကိုယ်ကိုကြိုးစားသည့်အတွက်ကြောင့်အဲ့ဒီပုဂ္ဂိုလ်ဟာတန်မြာရဲမှလည်းပဲထက်တန်းရောက်ပြီးနောက်ဆုံးမှနိဗ္ဗာန်ချမ်းသာတရားမျိုးမျိုးပြုသွားနိုင်တယ်။သိသိချာချာစဉ်းစားကြည့်နော်တကူယုံကြည်ရင်တကူရှင်မမဲ့နေကိုမျောနေမှာပဲဖြစ်တယ်။
อดีตยังก็ยุ่งจีเรศอย่างอดีตยังสิเรบุกุยเอสงมาอุไลนามาพิเศษไลนาเจฮะอดีตก็เหนียวเล่นเนจิงาอดีตก็มหัศจรรย์มีมีกรณ์ลูกอเมลูกดีกูลูกมาตาเลยเพราะว่ามาจีบว่าตัวเด็ดสุดาเมตามาเทียชาสุดาวนี่อยู่เนี่ยปารักุมาเมพิบุเนาะปรมยานตรวจดูเอพีซียาเจไทยสุดาวนี่ลูกเนี่ยยามเอสุรุษิลูไรฮะบามาลูเซียมลูพยาอุปันทูบีไทยสุดาวนั่นเนี่ยเอโมปรมยานตรงนี้ยาวมาพิเศษเอริลูโยยามไหนนะสีลาสอเมชิบุปาลูยากูไรเซียตรวจดูเรบุกว
เชิงกันเจียรีตีทายาเลยพระมียาเยตัมบูเลยสมชันในส่วนเชียเพราะเราคุณรู้ไหมเลือดีอาญาจีบีอีโลกามาเลือดวิจาระกูยิ่งเปรี้ยวเลือดวิมจ้าบีมีโอกุนีเลยอาญาเมียวกูเปรอมาอามโกเดมูสระมัดเอ๊ะตั้งแต่สระฮะพระมียาเยรนานเนี่ยลาดรันดูเร่เด พระบาทาวินีฮะยาสวาญาเยติยังกุยงจิลุพยาฆ์ก้าวหน้าลุยงก้าวหน้าพิเดสุราเลลเลขันเนมก้าวหน้าลุยงมก้าวหน้าพิเดสุราเลลเลขันเนพยาเยสงมาหุเลขันเลขันโยดีจีตัวเจ้าอากุดุริชังเจเนกุดุกามุริอุปยุลุติอากุดุกุชังเจเนกุดุกามุอุปยุลุเชมเชปวะเส้นด่าฮะตัวเทียบีมีตัวละเว็บพิเดปองด่าฮะ ตาดายสวาอาโยจีเลขามูจอมพิบอลาราลุทรุสุลุนับยี่กะตาวรินันนับยี่มาชี้จาเรนัดดีตราเยตัมโบกุติจานัดเดือดสุดิเซจารอมเอสุลุชินอันเดนิเมดีพิบอลา ปัญหาเรื่องปัญญาเรื่องวุฒิเรื่องอวุธนวลเรื่องขณะกูยกเส้นจากเส้นเรื่องยูยินเรื่องใช้ยากระช่วยยูเรื่องเนี่ยใช้ยาไม่เปรียบรู้สิเอรินนะฮะเทวุนีเรื่องเอริลุติสงันนี่นั่งกูไม่ใช่นั่นเองนั่นเอาอุยนี่เรื่องสวยขอบีโร่สกัดตรงนั้นมาเลยจ้าแต่ไงเจ้าอามังเงี้ย ที่บอกว่าตีลูกศิษย์ไม่ตุกติบงูยาวตัวตุกติบงูยาวเด็กข้ามกองทรงนอนลัลลาบะเยรนาโกยาวอยู่เอริเยรนาจีโกมีเป็นเซมปุสกันทายมาพิจารณ์สกัดตรงนู้นมาเลยทับพิจารณ์เอริสกัดตรงนี้ที่เป็นกันบ้าตุกติบงูตัวสระลูกีโกพิจารณ์นั่นเด็กลูกเรียนตั้งโมกุไม่ได้มาตี ลูกบ่งเยตัมโมติพระเจ้าโน่ลูกยี่มากูดูลงไหนตานางกามูลงดาตีลาสาวตีลาเตียรมาเจนโตนาลูกยี่มากูดูมันเนี่ยลูกขึ้นสิถ้าเจ้าโม่ลูกบ่ฮะแต่แค่ตัวดีพอสิว่าชาลูกกองทรงบ่งโน่ที่เราสูรุระบ่เอ้กองทรงโน่เยรนากองทรงโน่ลัลลาบะกูยาวอยู่สุระจะช้าหับยอรำเข้าผู้ ตัณฑาสุเรปรมยาวไปใช้องลบบาลุทุสุลุระเวชิตมิตรดาเดียชีวิสุยตีลาชีวุเลยมาแค่ยมูดานากามูบิวเลยมาแค่ยมูเอดานาตีลาลบีสุรุสินับยี่ยาวลาโวสุระพิสุลงงอกเดจังเดียริพิจดาบีถ้าจะมาลุทุรุว่ามาเลยเอริตัณฑาสุเรเจรนาโกไปใช้องจูซาเร ไปใช้บีเด็กค่ะเอราวไขมาเอาสุกันท้าวจูซาบาลุสระแต่ดาเลชิยาเมไขมีเลไขมีองจูซายาเมสุลุระก็นับยี่ยาวผู้ก้อนเนบมัวยาวผู้แต่ถ้าหาเปล่ายี่จีเดียสระถ้ายี่จีทำเพื่อแต่จะมาลุมันนี่เสียรอยี่ก็แต่ถ้ากูเป็นเมียลุพี่เอาเงินทำเช่นนั้นปริมาณตลุ่มไปใช้เลยลุสิที่บุกุฮะ ซีเซอร์โอซาดีตัวเราเนี่ยไปใช้ตัวไหนนับชุดตัวเจ้า
ตระกูลเปรมญาณโลกเปล่าล่ะဖြစ်တယ်เอ๊ะยัสสาพะยาก็อาลาวกะเปลุจีก็เมยเดเมกงโหผีเดเฉยมาแล้วเวจิเกนตุดะเวตัมปุริตัตตะติฏฐะที่เมกงโหจะชะปกุริเมยตะမျိုးผีกองผีเลยอาลาวกะเปลุจีก็เมยดาเกนตุดะเวตัมปุริตัตตะติฏฐะ ဒီလောကမှာတဲ့အကောင်းဆုံးသောယရဏဥစ္စာဆိုတာဘာပါလဲတဲ့အိတမ္မပုဂ္ဂိုလ်တွေဆိုရင်ဖြေကြမှာပရမညာတို့နီလာတို့ဒါတွေဖြေကြမှာပေါ့ရွှေတို့ငွေတို့အဲ့ဒီလိုတွင်းတဲ့ပစ္စည်းတွေကိုတံမိုးကြီးတဲ့တွင်းတဲ့ပစ္စည်းတွေဖြေကောင်းဖြေလို့မြတ်စွာဘုရားကတံမိုးကြီးတဲ့တွင်းတဲ့ယရဏပစ္စည်းတွေမဖြေဘဲနဲ့ဘာဖြေ တတ္ထိတဝိတ္တံပုရိသတ္တသစ္ဆာနဲ့လောကမှာတံဖို့ကြီးဆုံးပစ္စည်းဥစ္စာဆိုတာတရားမဟုတ်ဘူးတဲ့တတ္ထာကုသိုလ်ကောင်းမှုပုံမှန်စိတ်ဝင်စားတဲ့ရသော်ဘုရားရဲ့အသိဉာဏ်ကိုယုံကြည်ပြီးဘုရားဆုံးမတိုင်းလိုက်တာကျင့်သုံးတဲ့တတ္ထာသာဖြစ်တယ်လို့ဟောအာလောကပိလူကြီးရဲ့မိဂုံးကိုဖြေခဲ့ဒီအဖြေဟာဘုရားနဲ့စုလုံးဖြေခဲ့တာဖြစ်တယ် ကတော့မြတ်စွာဘုရားတို့ကလည်းဒီမိဂုံးနဲ့ဒီအဖြေဟာရှိခဲ့တယ်။လောကမှာလောကလူသားတွေရဲ့အမျက်ဆုံးယရဏဟာပါလဲလို့ဆိုရင်တတ္တဟာအမျက်ဆုံးယရဏလို့ဘုရားတွေကဖြေခဲ့တယ်။လောကလူသားတွေကဖြေလို့ရှိရင်တမျိုးဖြေမှာဖြစ်တယ်။အေးမြတ်စွာဘုရားကအဖြေပေးခဲ့တဲ့တတ္တဟာလို့ဆို။ဘာကြောင့်လို့ဆိုရင်တတ္တဟာဆိုတဲ့တရားရင်နဲ့နှလုံးထဲမှာရှိလာပြီဆိုရင်အဲ့ဒီပုဂ္ဂိုလ်ဟာ တရားစွမ်းအားကြောင့်ကုသိုလ်ကောင်းမှုတွေပြုလုပ်သည့်အတွက်ကြောင့်လူချမ်းသာ၊နတ်ချမ်းသာဆိုတာတွေအလုံးနောက်ဆုံးမှနိဗ္ဗာန်ချမ်းသာထည့်အောင်ရရှိသွားနိုင်တဲ့လမ်းဟာပွင့်သွားတာပဲဖြစ်တယ်။ပရမညာတစ်လုံးကိုပိုင်ဆိုင်လိုက်ရတဲ့ပုဂ္ဂိုလ်ဟာဘဝမှာစည်းစိမ်ဥစ္စာတွေရရှိသွားတယ်လို့ပဲတရားဆိုတဲ့ပရမညာကိုပိုင်ဆိုင်နိုင်ရင်ကတော့ဒီဘဝထဲမှာမကဘူး။ ဘဝအဆက်ဆက်မှာချမ်းသာကြွယ်ဝတဲ့ပုဂ္ဂိုလ်မျိုးဖြစ်သွားနိုင်တယ်။ဒါကြောင့်မို့ယရဏာကိုရှာဖွေခြင်းဆိုတဲ့နေရာမှာလောကလူတွေတန်ဖိုးထားတဲ့ပရမညာတို့နီလာတို့ကရှာမနေကြနဲ့တဏှာဆိုတာကိုလည်းရှာဖို့တတိထားဖို့ပေါ့။ကိုယ်ရင်နဲ့နှလုံးထဲမှာရှိတဲ့တဏှာစွမ်းအားတွေပြင့်ပေးရမှာဖြစ်တယ်ဆိုတာမှတ်သားထားဖို့လိုအပ်တယ်။ဟုတ်ပြီ။တဏှာကိုပရမညာယရဏနဲ့ တင်စားပြီးတော့ပြောတယ်။တရားရှိလာပြီဆိုရင်နောက်ထပ်ရှာရမယ့်ယရဏပစ္စည်းတစ်ခုကမာရုံးဆိုရင်တိလကိုကျင့်တရား။လောကမှာကိုကျင့်တရားပြည့်ပြန်သွားလို့ရှိရင်စိစဉ်ဥစ္စာတွေလည်းပြည့်ပြန်သွားရတယ်။စိစဉ်ဥစ္စာတွေပြည့်ပြန်သွားရတယ်။ဒါကြောင့်ကိုကျင့်တရားကောင်းမအောင်ကြိုးစားအထောက်ကြအောင်။ကိုကျင့်တရားကောင်းအဲ့ဒီတိလဆိုတဲ့ ကိုကျင့်တရားဟာဖြူစင်ရမှာဖြစ်လို့မန္တိဆရာတော်ကြီးကတိလပလဲတဲ့ပလဲယရဏနဲ့တင်စားပြီးတော့တိလကိုတော့ပလဲလို့သုံးတယ်။ပလဲဟာတွင်းတွက်ပစ္စည်းတော့မဟုတ်ဘူး။မုတ်ကောင်ကရတဲ့အရာဖြစ်တယ်။မုတ်ကောင်ကရတဲ့ပလဲဟာဖြူစင်ဝင်လက်နေတာဖြစ်သွားကြောင့်တိလပလဲပလဲယရဏနဲ့အနာသရံတူတယ်။ လောကလူတွေဟာပလဲကိုလည်းပဲလဲဆွဲလုပ်ပြီးတော့အမြတ်တနိုးဆင်ကြတာဖြစ်သောကြောင့်ယရဏပစ္စည်းတစ်မျိုးပဲဖြစ်တယ်ပေါ့။အေးပလဲယရဏဆင်ထားလို့လူရဲ့အလှအပဟာအကန့်အသတ်ရှိပါတယ်။ပလဲတယ်လေးလည်းပင်ဆင်ထားလို့လှတယ်ဆိုတာလေးကပလဲရဲ့အကျိုးတရားမှုလို့ဒီလိုပြောရအောင်။သို့သော ပလဲယရဏစင်ထားတဲ့ပုဂ္ဂိုလ်ကိုဘယ်သူကမှလည်းလက်အုပ်ချီမှာမဟုတ်ဘူး။ဘယ်သူကမှလည်းတံမိုးထားမှာမဟုတ်ဘူး။လူကိုတံမိုးမထားဘဲနဲ့ပလဲကိုတော့မျက်စိကြောင်ကြားလိုက်မယ်။တိလယတနာလို့တိလဆိုတဲ့ပလဲစင်မြန်းထားပြီဆိုလို့ရှိရင်တော့လူကြီးပဲဖြစ်ဖြစ်လူငယ်ပဲဖြစ်ဖြစ်ဒီလူကကိုကျင့်တရားကောင်းတယ်အမြဲတမ်းတိလလုံးညုံနေဆိုပြီးဒေသာကြ ဒေသကြရဟန်းတန်ဃာတွေကလူတွေကဘာကြောင့်အယုဒေပေးကြလာလဲဆိုရင်တိလကြောင့်ဖြစ်တယ်။
ตีละจังผิดตีละไม่ศีลผู้สวยอยู่ที่ไปจังมาบ่ผู้ตีละหาตําหมู่ทายะแม่อย่าตะคู่ผิดเลยบ่มีมีรู้ตายเยรณาศีลผิดตัวได้คามาวิบากะสิกโคจะได้เมญโลจะได้บ่จังตีละสวยเลยปลัยเยรณาไปใส่ตัวลูกสิกโคราผิดเลยบ่ตีละโกสิกโคจะราผิดตาธนารมมาตีละเนี่ยเป็นอเส้นตั้งกูคว่ช้าราผิด ยามว่ายาวละเรคามาตีละกูเชื่อว่าสาวตีเกเรสาวตีมุเชื่อใจจ่าเรปุกุฮะเทจีวาจีขอนามะตีละสาวตีละน้าวจ่าเรปุกุฮะเทงเอพเชะเอรอตีละเยตัมโบตีละเนเวตัมโบทาราสุบาตุตังการีอตัยวัยเนมาตีละเยตัมโบเราท้าแต่เลลุสิ ยานอรวาหาทุเรียนตียามะเตียอาภิปุถุชนปกุผิดนี่ตลอดกุญญะนิพพานก็ตัตตะบันผิดนี่ตบโหยะหานะผิดนี่กุญญะเตียรุเตียมะยาถาโลยะหานะผิดนี่เลยยะหานอก็ปุถุชนยะหานะผิดนี่ไอ้นี่ญาณมา ตัตตะปันยะหันนาผิดนี่เดตัตตะปันผิดนี่เดกูยิงยะหันนาผิดนี่เดกูยิงอ่ะปุถุชนยะหันโกสิกโคจาสิกโคยาบ้าจองสิกโคราเนเตียรุเตียมะจองลาโลซอบ่ฮู้ตีละจองสิกโคราแล้วตาธนาโรมาอจิงเหสินนาโกอ่ะตีละเนสินนาดาผิดก็แต่จะโหตีละหามันธรรมะอี้จีเดหลุน้องกามาแล้วเวงาบาตีละ เราเนี่ยปกุฮะเอ็ดามาตามูมีมาเรปกุผิดเลยลูเรมาตีละเยรนาฮะปลัยเกิดสินเจวันเล็บปีรอมีนู้เวก้าวเนื้อดูได้จังหวะตีละสุดละปลัยเนี่ยลาดรันดูเลยได้จังหวะปลัยเยรนาชาดจัดเลยตีละสุดเลยปลัยเยรนาหัวเลยไปใส่อังจูจ้าอัฐพุทธวัดเอง ปเลเดมโหสิยาลุวันเนสยาไม่ใช่ผู้ตีละเจียนโนวันเนสยาเช่นไรพระเจ้าวันเนสยาเช่นเดียวสุโลกามาพยัตนาเดียงาวาสุราชีเดโอกาตาเรมาปาเรพยัตนาเดียงาวาพยัตนาเดียงาวาเรมาญาติพยัตนาสุริมิวริเจสีระโมกาพยัตนาสีเซนโอซาริเจสีระ รอกาพยัตนาโยกายาระเอริพยัตนาเดียรีด้วยลูริหาสิกปูจาตัวต่อสิกปูระปูต่อเลยเวเอริสุญญูริพิสิลุพิสิโยซาพิสิลุโยกาพิสิลุเป็นไงไม่อยากพูดเลยเอริพิสิมูจาเนนินานามาพิสิพูเนนินานาพิสิเดพยัตนาบารุสุ ตีลาพยัตนาบารุสุตีลาพยัตนากูเช่นเดียพิสิทวีสุยเป็นไงจ้าตัวไหนเนี่ยเชื่อดูการีเนจูไหนเนี่ยเดทีพยัตนาอายุวาระอันยิ่งสองทวีสุรุเชนเนี่ยพิสิทวีสุยเนี่ยเป็นไงจ้าเนี่ยถ้าจะมูพยัตนาเดียงาวาเรมาตีลาพยัตนาเนี่ยเดทีพยัตนาฮะอายุชีเดพยัตนาเรียพิสิท ตัวตัวดูดีก็ตีลาเปลี่ยนดูเสียงมันเปลี่ยนจากผู้อายุวาระเปลี่ยนตัวเองเลยเว้ยเสียงมันเปลี่ยนจากผู้เสียงเสียงมือมันเปลี่ยนจากว่าจะมาเปลี่ยนจากอะไรตรงส่วนจำโบกุมาตีโลดาเช็ดเด็กผมอายุชีมันมาตีโลดาเช็ดเอ๊ะแต่จำโบเป็นเลเรจำโบชีดาตีลาไปเช็ดเด็กเป็นเลโกมาไปใช้เงินในบ้านสิตีลาไปใช้ของจูซาอัตวามาเช็ดเด็ก ดูสูโลกบ่เนาะนั่นก็คือฮิรินเนี่ยอุตตมะตัวบีโรเปียวฮิริสุระมะกาวนาเลวยามาโกยอนชาเดสะสุดเดเช็ดเดปัตตาบาสุระมะกาวนาเลวยามาโกยอนเนเจ้าเดอุปมาเมตันดงเดดงฮะมีพุทธาโลเยนี่เดสูโลชิน
Tomo, Eri Tandoma, Messin, and Yejiri Lunir, so in Lepuama Kanyam. Messin and Yejiri Lunir, Tandon de Domo, Kayama, Jones, or Hiri at the border. Me put Halo Yen in a cold Puma Chowdes, or Magamu do say, Lomes or Roshi, Magane, Juri Yama Chowd, Otapa. Soluraga. ယုံလို့မလုပ်ထားရဲ့ကြောက်လို့မလုပ်ထားရဲ့ဒီနှစ်ခုဆိုမဟုတ်တဲ့အလုပ်ကိုလောကလူသားတွေဟာမြင်မြင်ရှက်ရှက်လုပ်နေကြတယ်မြင်မြင်ရှက်ရှက်လုပ်နာကိုအရှက်အကြောက်မဲ့တယ်လို့ခေါ်တယ်အရှက်ဆိုတာကိုယ့်ရဲ့တိတ်ခါကိုထိန်းသိမ်းတရားမဲအကြောက်ဆိုတာကိုယ့်ရဲ့ပတ်ဝန်းကျင်ကိုလေးစားမှုနဲ့ပတ်သက်တယ်ကိုယ့်တိတ်ခါကိုလေးစားတာကဟိရိပတ်ဝန်းကျင်ကိုအလေးထားတာကဥဒ္ဒပါ အဲ့ဒီဟိရိဥဒ္ဒပဆိုတဲ့တရားနှစ်ပါးဟာလောကလူတွေပိုင်ဆိုင်နေလို့ရှင်တရိစ္ဆာန်တွေရဲ့အဆင့်မြင့်နေဥမှာပဲဖြစ်တယ်ဒီတရားနှစ်ပါးလောကလူသားတွေအတွင်းကပျောက်ွယ်သွားပြီဒီယရဏနှစ်မျိုးလူတွေရဲ့တဏ္ဍာန်ကပျောက်ွယ်သွားပြီဆိုရင်လူရဲ့အဆင့်တန်းဟာတရိစ္ဆာန်အဆင့်တန်းထိရှင်းကြသွားပြီလို့ပဲမှတ်ပေးဒါကြောင့်ဒီဟိရိဥဒ္ဒပတရားနှစ်ပါးကိုလောကပါဠတရားလို့မြတ်စွာဘုရားက
ปุตตะชวยเนี่ยมันนี่เสียรอยิกะหิริจ่องวยปุตตะชวยหิริกะงวยเยรนาปุตตะปะกะชวยเยรนาตาเนี่ยเทพเต็นสาพี่รอเปล่าล่ะงวยหาแล้วตัมโมชิเดชวยหาแล้วตัมโมชิชวยงวยเยรนาลูกตั้วพี่รอต้องได้สิเออชวยดิงวยดิสิเดปกุหาแล้วเว้ยเต็นเอาเต็นได้สิ เอ็นจีบอกว่าช่วยสิเดที่บอกว่างูไปเนี่ยสิช่วยองูเยอะฮะลุยกงเด็กเขาเมียมาสิรับเชิดแต่จะบอกฮิริอุตตะบาสุเรเยรนาฮาเลเวช่วยงูเนี่ยลาตรันตูเรเยรนาหน้าบ้าไปเชิดเดาบุเลเวทุตันนามายาสิเนบุทุจูซายามาเชิดเดลุนั่นลงด้วยสิ่งที่ท้าบุด้วยแต่กรณีช่วยงูเรียไปสั่งอยู่เนี่ยเนาะ เพราะว่ามาชีวิตดูเด็ดท่าพิเศษเลยตั้งแต่ยามมาจ้าเราปกติช่วยงูอ่ะปัตตามูมาชิมาพ่อผู้แล้วก็ลุยฮะช่วยเปล่าเปล่าปอบๆงูเปล่าเปล่าปอบๆช่วยงูก็จังอยู่ปีละลุยนับปีสุรามียาวไหนมาอู้เอ๊ะแต่จะมูช่วยงูสุรีปกติเยรนาเดแต่มูสีเดเยรนาก็ฮิรินเนปัตตาบาเป็นเด็ก ฮิริอุตตะบาสีลาลุสิงกูเช่นตีละพิสุมีโรลุโรลุกองเช่นเดียวฮิริอุตตะบาสีบุไม่ได้มาเยจีมะกาวนาโกสัสสุเดยอนชาเดถ้าจะมะกาวมือกูมะลบุมะกาวนาลบุตุรวาริเกชาชุชามาเจ้าเดอุตตะบาเจ้าลุมะลุท่าเอ้อ อาเช่นเนี่ยอาเจ้าสุราลูกหลอกกันมาตามโมชิเดียนักคุเจรนาหนึ่งมิวเวชิบอกหลอกกันลูกเด็กอาเช่นไม่ใช่หูสุโนชิโกเตคาโกมาใช้หนอเจ้าอัลลัมไม่ใช่หูสุเนี่ยงาประตูมาขยุมาใส่ผู้ลูกเปลี่ยนเลยสิจัดเอ๊ะประตูมาขยุมาใส่เด็กปกุเนี่ยลูกเชียงลูกเด็กปกุนักอุเยปวะฮะเอ็มดามันเนินจาเรอันนี้ทำเอเยียบี กูเช่นตีลาสุราชิมาพ่อผู้ฮิริเนอุตตะบาชิมากูเช่นตีลาสุเรเยรนาโกไปใส่เนนาพิเดฮิริอุตตะบาไม่ใช่ตีลาสุเรเยรนาโกเลยไปใส่มาพ่อผู้ถ้าจะโมฮิริอุตตะบาสุเรเยรนาหน้าบ้ากูเลยไปดูเรดุยฮะตัดที่ท้าบีโรชาบุยใจมาพิเดเช่นเนนนั่นเราเนี่ยมาไม่ใช่เดียนเสียงเราผู้เราอัดเอง ดาหาเยจีเดลุทรสโลเวนะนั่นคือการบารอสุยตุตะตุตะสุราเตยาธรรมะกูจานาจินมัตตานายูจินปัญญาเตยูจินลีลาจินสุสันจินดาเรกูตุตะเช่นนั้นมาทีเนี้ยยะสอบยาหอดเนี้ยเตยาเรกูนายูมัตตา
ရှိခေကနားထောင်ပြီးတော့သင်ယူတာဖြစ်တော့ကြောင့်တုဒ္ဒဇာနာအတ္တလို့ဒီလိုတွေပဲပြန်ရတယ်သို့သောနာယုနာရမဟုတ်ဘူးနာပြီးတဲ့အခါမှာမှတ်သားတယ်မှတ်သားပြီးတော့လေးလာတယ်စူးစမ်းတယ်အဲ့တော့တုဒ္ဒဆိုတာပညာအတွက်တန်ဖိုးရှိတာဖြစ်တယ်အခုလိုတရားဝဲကြီးတွေလုပ်ပြီးတရားနာတယ်ဆိုတာမကြဘူးတာတွေကြားရတယ်ကြားဘူးတာတွေပို့ပြီးတော့ရှင်းနေပြတ်သားစွာသိရ စัจ္ချမေတ္တာလို့ခေါ်တယ်တည်တည်တည်တဲ့အချက်လက်တွေကိုတည်လာအဲ့ဒီတည်လာတဲ့တန်ဖိုးဟာအလွန်ကြီးမားတယ်ပေါ့ဒါကြောင့်မို့တုဒ္ဒဆိုတာလူတွေဟာရှာဖွေကြဘောတုဒ္ဒရှိတယ်လူမရှိတယ်လူအလွန်ကွာခြားတယ်ဒါကြောင့်မို့လို့တုဒ္ဒဆိုတာလေရတနာတစ်ပါးပဲဖြစ်တယ်ပေါ့တုဒ္ဒရတနာကိုစီးဘူးအထောက်ကြမှာဖြစ်တယ်မန္တိဆရာတော်ကြီးကတော့မြဲ့ရွယ်တုဒ္ဒ เจ้าเมญเยเวสุราชื่อเอริเจ้าเมญเยเวสุราชื่อเจรณาหาตุฏฐะเนี่ยอลาสรันตุเรสုံเนี่ยอย่างမျိုးမျိုးถั่วด้วยอย่างမျိုးမျိုးถั่วตะหลุโพธุฏะမျိုးสုံရှိတဲ့ပုဂ္ဂိုလ်ဟာလောကမှာပဲဖြစ်ဖြစ်လောကုတ္တရာမှာပဲဖြစ်ဖြစ်သူဟာသူများတဲ့ตาတဲ့ပုဂ္ဂိုလ်ပဲဖြစ်တယ်ဟောဒါကြောင့်မို့เมญเยตุฏฐะเจ้าเมญเยเนี่ยอลาสรันตุเรတို့ ဆိုဆုံးတာပေါ့အဲ့ဒီတုဒ္ဒဆိုတဲ့ယရနာကိုဘယ်လိုတူးရမလဲအခုလိုတရားဝဲကြီးတွေလုပ်တဲ့အခါမှာတရားကိုခေယူဆိုင်နာတယ်မှတ်သားထားတယ်စာဥ္ဇရဏိဖတ်ရှုတယ်လေ့လာတယ်ယန္တန်ဃာတွေနဲ့ဆုံသေးတဲ့အခါမှာကိုမသိတာကိုမေးတယ်စာသင်တယ်အဘိဓမ္မာသင်တန်းတက်တယ်ဓမ္မသင်တန်းတွေတက်တယ်ဆိုတာဒါတုဒ္ဒ အဲ့ဒီနည်းနဲ့တုဒ္ဒဆိုတဲ့ယရနာကိုရအောင်ရှုတယ်မသိတဲ့လူနဲ့သိတဲ့လူဟာအလွန်ကွာခြားတယ်မသိသေးခင်ကတည်းသိလာတဲ့အခြေအနေတစ်ခုဟာအလွန်ကွာခြားတယ်ဒါကြောင့်မို့ဘဝမှာအေးအေးတက်တက်တာတာမနေဘဲနဲ့ရသမျှအချိန်လေးမှာတရားကိုလည်းကြိုးစားနာရမယ်မှတ်သားချရမယ်ဘောဓုဒ္ဒဆိုတာစီဘူးအထောက်ရမယ် လောကမှာအကျိုးရှိရာအကျိုးဆောင်ပညာရအမျိုးမျိုးစီဘူးအထောက်အပံ့เนาะသူများအသက်ကိုတတ်တဲ့သူများဥစ္စာခိုးတဲ့မကောင်းတဲ့ပညာရမျိုးကလွှဲရင်လောကမှာကြီးပွားတိုးတက်နိုင်တဲ့ပညာဘဟုတုတ္တတွေကိုစီဘူးအထောက်ချရမှာဖြစ်တယ်အဲ့ဒါလို့စီဘူးအထောက်ခြင်းဖြင့်တုတ္တဆိုတဲ့เจ้าမြတ်ရွယ်ရတနာကိုပိုင်ဆိုင်သူဖြစ်မှာဖြစ်တယ်ပေါ့တုတ်တုတ္တတုတ္တဝတ္တနိ အဲ့ဒီတုဒ္ဒကိုဘာနဲ့ရနိုင်တယ်လဲဆိုရင်တတ်ခြင်းနဲ့သိခြင်းနဲ့ဆိုတဲ့သံတမ်းနဲ့ရနိုင်ပါတယ်သိခြင်းနဲ့ဆိုတာနဲ့ပဲတုဒ္ဒရတယ်တုတ္တုတာသိလို့တဲ့နားထောင်လို့တဲ့ဆိုတဲ့သံသရှိပြီဆိုရင်တုဒ္ဒဝတ္တနေဘောဓုတ္တတွေတို့ပွားလာမှာဖြစ်တယ်ဒါကြောင့်တတ်ခြင်းနဲ့စိတ်သိခြင်းနဲ့စိတ်လေးကိုမွေးပါ အဲ့ဒီမွေးလိုက်လို့ရှိရင်တုဒ္ဒဆိုတဲ့ယရနာကိုပိုင်ဆိုင်လာမှာဖြစ်တယ်ပေါ့တုဒ္ဒပိုင်ဆိုင်လာရင်ဘာဖြစ်လဲတုဒ္ဒံပညာရဝဋ္ဌနာတုဒ္ဒဆိုတဲ့အကြမ်းမြင့်ဘောဓုတ္တတွေပေါ်မှာဆင်ញင်သုံးသက်တတ်လို့ရှိရင်ပညာဆိုတဲ့အသိဉာဏ်တွေဖြစ်ပေါ်လာမှာဖြစ်တယ်ဒါကြောင့်တုဒ္ဒကိုစီးပူးပြီးတော့ပညာကိုရအောင်လုပ်ချင်တာမှာဖြစ်တယ်ပေါ့ဒီလိုဆိုလို့လေပေါ့အ
บ่มีฉะผู้ปอนอกตะคือก็บ่ารู้สังฆะสังฆะสุเลยตบอเตียนะสุนุจินจินรสีติเยยอจินกูไปได้ไปสีตะคือกูเดียวแท้ต้มเลยสุเลยใส่บ่มวยบ่แล้วอัตถะสีได้ปกุฤดูกูตั้นน่ะเนี่ยเปวีได้ตบอสังฆะสุสุนุได้ตบอรู้สุ อติสุไกลทารามิวบ่ฮู้เพิ่นเนี่ยญาติมิวรี่ก็บอกเสียไม่สิหรอกยัสสะพยาเยซုံมายัสสิทาลุเนี่ยดูกบ้ามาซุรุษิอลุดั้นมานัมเบ็ดเดียญาติมาနိုင်ငံแม้ဖြစ်โหชำนาญเลยสุดะอเมริกาနိုင်ငံเนี่ยต้องจ่อแตกตั๋วบีญาติมิวรี่เยอลุดั้นกับนัมเบ็ดเดียเยโหเป็นไม่สิหรอกลูกเนาะนัมเบ็ดเดียโหเป็นกูยောက်ตา ดาหา
Sangasunaha, Misariya Sune, Nada Tome Sure, Wondu Tade, Namio Tade, Tavawadiaye, Sanjimebe, Chite, Misariya Devega, Kuya the Lodumyamaya Sejemu, Kuchiwa the Lodumyamachiwa Sejemu, Kurla the Lodumyamala Sejemu, Kuchana Jewa the Lodumyari, Majewa Sejemu, Kuniya the Lodumyari, Manese Jemu, or Eri Seipo Seyogu, Misariya Loko, Eri Misariya Sanjimebe Dua. But the way of Jepi, Nalu Ninao, Nalu Sanai Mazi, Nalu Ninai Mazi, Kuyatare Bisigule, Namiotondo Mumashivene, Pibuya, Sendit, Sejo Abino Leshi Lulu, Sure, Payeda Pani, Sejo Abino Leshi, Namiotondo Mumashide Pogumu, Pekande Leshi de Pogumu, Saga Lokor. Being Omine Suraha, Digani came on every tin shabba, but even if you be like Lucian Yama with the child, no? But being a cacate of no, Aloha P. Leonora. But the more can you live beyond each other? A bind lead, a bee line, holla. And look, be ya with you. Be me come a solution, Luria. เลยกูเกษตรคือว่าชอบปีตัวดีลุยเอตวาวะกูอ่ะเป็นการยืนนี่อมยาอิสุเรสกาหะมังการเนสกาตะคุเป็นเป็นยาเวฟเวฟเวฟดานะกามุวะลูดูดียาวกูสวดสอนในเนี่ยสังเยชีดานะหะ จันนันเนี่ยปกโกเลยไม่ยินจีเนี่ยปกโกเลยยินจีอ่อนลงในเนี่ยอาจารย์ดะมันนันดานะดานันตวัฏฐะตารกังดานะหาไม่ยินจีเนี่ยปกโกเลยยินจีไก่ดะเดคุยดอกมาจุ้ยไล่รู้สิยินจีล่ะดาก็มั่นเนี่ยเนาะดานันตวัฏฐะตารกังปีจิงกัญญะหายาคะเตงก็อ่อมเนี่ยดานะเนี่ยดุริหาสิญญุลาจาเลย สูบแต่จะมูสังฆสูเรติยาเลยเวลูโลกมาเยรนาดว่าพิบาลเลยนั่นมีอันตรงดูมูไม่ใช่เวเนสุนลมูเนตานากามูมีมีรสสังอาศิริมยาพิสุจามัยยะสวาบียะกะพิสิโยสายาอังชาธาเรคามะนั่นมันติกุชามาอังนิบุนั่นมันนิมีบารีกุชามาอังพิสุบุนั่นมาตุ มีดาวสุชนะเอาเนบุนั่นแปลว่าสวยมิวไม่สวยดีไม่สวยเต็งหารีกุญยลอยยังเป็นในบุนั่นมันก็ฐานะของมูปิวบุปิสิโอสังชาลัยชาลัยเอริงามิวด้วยปิสิโอสังชาลัยเช่นเดียร์เอริได้ยินต้องชามาสุนกุยัตระปิสิโอสันนิจจะต้องเสียยาวลุวันมิวพยาเช่นเดียร์ลุยศพยาติลุขอทาราชี แต่จะมูสังฆสุเรยรนาหาสุนลบีโรบีเมกัมเมสุโรชินเอริปุกุหาชินียาบวามาชันนาเรตุกุโรภาเนอุปมาเปชารุสุสังฆตันตาเรเนาะตันตาสุเรจอมยันเนลาดรันจูเรลุจูต้องนาเรเนาะเอโรสังฆสุเรสัญเจมุหาเนเว เอวดามาตัมโมชีเดตันดาจอมเย็นเนลาดรันตุลุสากาโอเลเยรนาดบาอาพิมัตตาตาชาอามาพิเดนักสงฆ์ทุกข์ว่ารบารุสุยปิญญาดังนั้นเยรนาเดมาตัมโมชีสุนุสุโลกามาปรมยาเรตัมโมชีดาจอมเย็นดีเรตัมโมชีดาพาเลลุสุย สิ่งนี้เปล่าไม่ใช่แต่จะมองลูกปัญญาหาสิ่งนี้ลาดรันดูเลยปัญญาสุดเลยยันนะฮะแต่มูจิมาเรสิ่งนี้ยีดีก่อนเนี่ยสิ่งนี้ลาดรันดูลูกเนาะปัญญาสิ่งเจ้า
มันนี่เสียรอยก็ตื่นขึ้นมาเลยมาเทปีโร่เจ้าเอร์ล็อกกันมาดัมบูชิมาซูฮะสิ่งพิเศษลูกเอ้ยลูรีเอเยนเวมาชีเดเยรนาดีเรมาเลยเวดัมบูชิมาเรเยรนาฮับปีนยาเวพิเศษบ่เอริปีนยาสุเรเยรนาอุปนิสัยองจูซาบุด้วยเนี่ยก็เยรนาโกดามเมชาจันเนี่ยเจเนี่ยก็เยรนาโกเดชาบุลูกอัดบ่ ยศอภิญญาปัญญาอุปโลชามเลยยศอภิญญาปัญญาญาจีนเจ้าสิ่งนี้หอบโยธาเรทเมอาลาวกับปิดดูจีกับมีเรกระทันตุเลเวดีปัญญาเอริลุตัมโมชิลาเรสิ่งนี้ลาสันตุเรปัญญาสุเรเยรนาเปรูนีเนียยานัยบาดเลสุโรยศอภิญญาตุตุตาเลเวดีปัญญา เป็นที่เจเนสัยสิยาบาลเลยเยจิจงอ่ะปัญญายาเจนที่เจเนสังหาที่กาจาเนี่ยรู้สึกอายามาที่เจเนตัดเจเนลีลาเจเนสุสันเจเนสุราดาเยจิจงแล้วก็ลูรีฮามาดีราฮามาดีเจนุมาดีจาราดาพิเศษที่เจนุลีลาสิบุไลเอ็นที่จาราดาพิเศษถ้าอย่างโมที่เจเนสัยกูมวยบ่า ที่เจเนสัยมวยลุ่ยสิปัญญาสุเรียรนาวยาสิลามาพิบัติเอ้คนนั้นก็พิองเอเดสการเนี่ยเป็นเศรษฐีตุตุตาเลเวดีตุตุตาตุตาวุฒินีจานาเจเนสัยแต่เช่นที่เจเนสัยสิตุตาตุเตลามะตุตันปัญญาญาวุฒินะตุตาเรียนญาลาลุ่ยสิปัญญาตุเตลามะปัญญาญาอัตถังสานาดี ปัญญาสิลาลุ่ยสิโลกะปวายะเทวะเจ้าเนี่ยจูเจ้าเนี่ยสุขวัชชาติลามาพิเดท่าจะบุปัญญาสิมาปวายะตัมบูฮะมีนูบุยะเศรษฐียาวสิมาพิเดท่าจะบุปัญญาฮะมีนูบุยะพิเดโอ้เอ๊ะเชื่อกันอาเป็นเปล่าเลยไหมปัญญาบุเป็นนี่เนี่ยยานัยโนสุนตุตุตาเลเวดีปัญญาที่เจนได้เช่น เนี่ยเสสนาสิไลบีสุโรจิอธิปัญญาสุราญาบาลีปัญญาสุราฮะเส้นสาบุเช่นเนี่ยเส้นสาบีโรยาอยู่อะไรพิปอลาเรอดีเนี่ยสวัสดิ์ดีนี้คิดปัญญาเยสุบีโรกลีริกูจังท้าจ้าเวลาเรเชิงานิสาบีโรกลีริกูจังท้าพาลูกทารงสุยปัญญาเต็นเนลุปโยจ้า ตัวกลีรีเต็นนะปัญญาลานุสสปัญญามหาภูพาเต็นนี่ละรู้สึกสับเชสขอนเจ้าอย่าเรียกเต็นตัวด่าเรียกเต็นอะไรเช่นเดตัวด่าสุดเจ้าอย่าเรียกเต็นอะไรเช่นเดก็กลีรีไล่นายแม่บอกว่ามาจงดูยาแม่เชลเลดิโอสิ่งเลี้ยงเจ้าจ้าติจ้าจีนอะไรเช่นเดถ้าพี่ปัญญาก็เป็นมารู้รู้สึก ไอ้ที่เฉลี่ยดีบ่มาเส้นยันต้องได้ลุติลาเรอดีจะมาปัญญาลุติดีชาจะคุยชามมาตาระบุโลเรเจ้าเนี่ยมาเต็นนาสับเจ็บเมตาลุขอเรเจ้าอย่าเรียกเต็นนาเฉลี่ยปัญญาเต็นนาเขาเดือดตัวเจ้าอย่าเรียกเมตเมเนปัญญาสุรามียาบุปัญญาสุรามียาปัญญาสุราฮะ เอริปอมาเชื่อคำพิโรสเส้นสารุตีลาเรติกามาปัญญาลุดูไม่ผิดเอริปัญญาฮาโรเยรนาเรเรมาตัมบูอิสิสมาเบอีแต่จะเชื่อคำอาภิปัญญาพิโรจิไรเมื่อสุดตัดหาสุราเยเนกะเยรนาผิดเดตีลาสุราเลเยเนกะเยรนาเรผิดเดฮิริสุราเลเยเนกะเยรนาเวผิดเด ปัจจุบันสุราเลยยินเนี่ยยันนาพิเศษตุตังสุราเลยยันนาดวาพิเศษสังฆสุราเลยยันนาดวาพิเศษปัญญาสุราเลยเวยันนาดวาพิเศษยันนาโกชาบุญสุราอภิญญายันนาเรจิตาชาบุสัยมกุเวเนกุยเนมาชีเรยันนาเรโอเลดูเรดูยาอุลวามาลุที่อดีตเดียวตีบุเอ็มดามาเยจิบาลเอริลุตีไลบีสุโรจิ อากูรู้ตามมูชีเดล็อกกี้เยรนาเลยยามาพี่เดล็อกกูดราเยรนาเรียกเลยยาสีมาพี่เดล็อกกี้ล็อกกูดราเยรนาเรียกเลยยาสีตัวเนี่ยขับมา
ที่เป็นญาติเรานะญาติสุเองเช่นกันอาเป็นเปลี่ยนกันกันเองจะอยู่ที่เช่นสุเลยกรรมฐานก็ได้ธรรมะได้ที่มันเย็นเย็นสุเลยที่เป็นญาติญาติบีสุเองลูกเดียวหามาเก้าหน้าเลยมาเก้าหน้าพิเศษเก้าหน้าเลยเก้าหน้าพิเศษกุฎกันอาวุธกันกูเล็กคันเนี่ยกุฎกันอาวุธกันเนี่ยจะเล็กคันเนี่ยลูกโซไลท์ทันเนี่ยตัวหา มาเก้าอยู่กูปีละเดอกูดูเช้าไหมเก้าอยู่กูปีละเดกูดูลบไหมสุดเลยแล้วมันมอยาวต่อมาเว็บเช็ดปอเอริปีนยาการนี่เต็มไปเลยเด็กค่ะแล้วมันมอยาวต่อเอริเดเส้นยันเนี่ยปีนยาการวิปัตนาปีนยาโมกุสยาลาอิรุฮอบยอนี่เด็กเนาะโมกุวิปัตนาวิปัตนาปีนยาเราวิปัตนาปีนยาสุราพาเลลุไม่ใช่เลยไหมสุวิปัตนาสุรา ตุ้มยานเนี่ยมาดูเลยอันนี้ตุ้มยานเนี่ยมาดูเลยอันนี้สุราตาเลยตุ้มยานเด็กก็แล้วก็มาชีดมียาอายาเรื่องมีเรื่องลูกมีญาเรื่องชันนาเรื่องลูกมีญาเรื่องก็ลูกยิ่งพิจารณ์ลูกมีญาเรื่องเพราะวิปัสสนาจารย์ตุ้มยานเนี่ยมาดูมามีเอวุลูกมีเนี่ยเสียเรื่องลูกมีเนี่ย ก็ลูกชายไม่พิภูรุมีเนี่ยอันนี้สาดูข้าหน้าตาสุเรอันนี้หาวิปัสสนาทูชาเรอันนี้ตุ้มยานเนี่ยมาดูเรอันนี้รู้สึกเอริอันนี้กูอยากลาบุรู้อัตเตปองแล้วเนี่ยมามาเนี่ยเจนยันจูโกอัตโตลูวิปัสสนาธรรมะได้ที่สุเรมังกันเนี่ยอันนี้อยากได้บาจูชิโนเบียมะมามีเอวุมามีเอริด้วยเจ้าอาลุงหะเจนัสยามะกามุ มันมีเอวุสุระอันนี้ซะเจนัสยามะกามุสุระดุขะเอ้กูรู้จริงๆได้ไม่ใช่ผู้สุระนั่นแหละเอริลูมีอะไรแต่เพียงโลกียรนาฬิปอมาเพชรตัวเอวีโรมันนิโรบที่ยรนาฬิกูไปสังลาเรฆามาเลยเว้ยลอบาเดจีเต็มใบมัทาราบุสงสงตัวเนฆามาเลยเว้ยสิ่งต่อการีไม่ยาวผู้ โลกียรนาฬิเนี่ยปัตติวิโรตัวดามูรีโชชานัยเนี่ยเนาะติงไปทามูรีโชชานัยเนี่ยพระเจ้าหนุ่มสุยตาวิเดงคาราอันนี้ซะอายาคาเดียเวียมาบะเมียบุลูกขายุทาราพิจตโตเจ้าเอริขายุเจเนอันนี้มาเลตเนติยามาพิจเดปิสิโอซาสุราโกกาโดเลตุโกส่ง ตัวก็ตัวเล็กกูสองตัวมีอะไรอยู่ตัวเล็กป่าวระเอ้อพิเศษสัตว์สุราโกเนตทาวระเป็นรอมันเป็นชิบูตัวนี้จ้ะรอพิเศษสงสารตัวมาพิเศษสุรีอดีตเนี่ยฮะตัวดามูลอบาวิโชชาไรเดชโชชาไรดีตัวเจ้าตัวดามูลก็จำอยู่บีรอพิบอลอะไรสิ่งต่อการกูเลยโชชาไหนเนี่ยตัวดามูลสิลิลิสิ่งต่อการจิลิลิพิเศษ เรื่องนั้นก็เชื่อใจในลูกสิ่งต่างๆเก่งวิ่งตัวไปสิสิ่งนั้นเอเจนต์มุ่งอยากสิไปใช่ในมาพิเศษเอริสิ่งนั้นเอเจนต์มุ่งสร้างกูไปใช่มุ่งด้วยกันวิปัสสนาปัญญาสีบุรุษอันเดียวกันสุดน่าสู้วิปัสสนาปัญญาเจนยันจูโกอัตโตไลเดียกามาโลวาลีโดดารีโมอารีเสียเอ็นยิ่งดีเสียเอปุ่งดีเสียเอจุดดีอาลูเพทุกสิ่งเลยบีโร หลังจากนี้อีกอย่างเลยในบางมุมยังมองผิวหน้าเนี่ยเส้นที่อ๋อเป็นอย่างพูนยันที่อ๋อยาสีตัวนี้นับเชื่อลูกเป็นอย่างหาเส้นเนี่ยลักษณะดูเลยแต่โมจิมาเลยเส้นเดียกันยันนารวาเจเดแต่ยามุยันนาโกชาวเวจินสุเรนยามาที่เส้นที่อ๋อยาอ๋อดูเรื่อยหาชาวเวจายามาเป็นอย่างยันนาดีลาเจ้าเมียจุดเดียวเป็นสิริชาจันเดียวเนี่ยดูเรื่อย ตอนนี้เอาการโลกมาบอกเดี๋ยวทุบสิ่งที่กูเลยไปพวาด้วยชาจัยยามาพิบีโรที่เด็ดตั้งมือสิเด็ดตั้งดาตีละตุดาสากะที่ริอุดาบะสากะตุดาสากะเกียรติอารมณ์สุเรที่เยรนาคนบ้าอุเรเวทุเรือฮะเลมโลอ๋อโจซาบีโรชาวเวจายามาพิเดลุกุสิกุสิมัตตานายุทาจับีเมื่อไรเสวมาได้ เจรนาโกชาวินัยญาบาสิกงเดดีมิดาโปยะตันดวามยาสวา
Piyangwa. Chandra Javadi. Dadwa Mnyaswa. Piyangwa. Chandra Javadi. Midayi Jan. Tonga Pshan. Ninjan Javadi. Midayi Jan. Tonga Pshan. Ninjan Javadi. Tashi Jamma. Sichanda. Luya Sanda Jivadi. Tashi Jamma. Sichanda. Luya Sanda Jivadi. Damodaram Bivadwana Vidata Vidabu Hedda. Asaramarati divavo nivanam yandu taro. Damodaram lava dota moa saito gimyo ji ete asego. Piwe doa wanda shimja tavjaya najaya gonoja. Vidata ve pusanjin nogile da sayanda udamyarodi. Tambu hada pe javedbe. Yimetin gedo kisin vimjao bimyao om pepsho agoni. Hondu Sinti Madhvi Pshitya Vase Gondari Asaramra Ujjane Kwa Najjane Kinti Jane Shintado Titivong Giridhavu Bukhati Ginyi Ya Asipshi Bithado Nivana Nivahu Kho Ibyu Rodo Taravodya Chikin Sikong Vinyya Durozim Yadudhi Jandu Parvi Asinzim Yine Bhinyue Malle bondi sayo do muja vase gondadi.